2026 bisibo tipramotha bodol tongsak bobagra tongsak edisino kebo dokol khlaiman galak খরাং সকমরি শাখা 12 টাকাজোলা কনস্টিটিউন্সি এমএলএ বিশ্বজিৎ কলয় তিনি ফেব্রুয়ারি 24 সালমারি তাংছিল 12 টাকাজোলা কনস্টিটিউন্সি বিসিঙ্গ খবজনে ইস্ট রতনপুর হাই সেকেন্ডারি স্কুল গ্রাউন্ড তিপ্রামথা বদলি বখাক্তি খাইজাখা শিশারমুং পান্দাও মানজাগৈ 12 টাকাজোলা কনস্টিটিউন্সি এমএলএ বিশ্বজিৎ কলয় শাখা 2026 বিশিও তিপ্রামথা বদল তেই বুবাগ্রা তংসাক এডিসিনো কেবো দখল খাই মানগলা এডিসিনো দখল খাইনা হিংকেসকা টাকারজোলানো সে খাইনানি নাংনাই হনি শাখা তেই টাকারজোলাও কেবো খাইবো মানগলা শাখা 12 টাকারজোলা কনস্টিটিউন্সি এমএলএ বিশ্বজিৎ কলয় বতৈবো শাখা তিপ্রাসারগ্ন রাংবাই পাই মানগলা রিগনাই কাংসাবাই বখামানি মানগলা অবাহাই নকক নারখা 12 টাকারজোলা কনস্টিটিউন্সি এমএলএ বিশ্বজিৎ কলয় লাইথানাই কক তিসেলো খুমুলঙ্গ হাপাঙ্গ তংনাই বদল হাপা পান্ডা রক্ষাউইব ওক শাখা 12 টাকারজোলা কনস্টিটিউন্সি এমএলএ বিশ্বজিৎ কলয় বদল হাপা পান্দাব জেসুক বরক রক তংবায়ো আরনি স্লাই শিশারমুং পান্দাও সেতাইবো বরক বাঙ্গো मै শাখা 12 টাকারজোলা কনস্টিটিউন্সি এমএলএ বিশ্বজিৎ কলয় অশাল শিশারমুং পান্ডা খ্লাইমুংনি বিসিংতै বাগজাখা খতক তেই থংনাই রকনো বাগজাকা ফুটবল ক্রিকেট বল রক অশাল লগিও তঙ্গ এমডিসি গণেশ দেববর্মা ওয়াইটিএফ প্রেসিডেন্ট সুরজ দেববর্মা সিপাইজুলা জোনাল ভাইস চেয়ারম্যান সুদেব দেববর্মা গাবদি জোনাল চেয়ারম্যান আপন দেববর্মা ব্লক প্রেসিডেন্ট অর্জুন দেববর্মা চেয়ারম্যান বিধান দেববর্মা রাকেশ দেববর্মা খবই কুবনি जुदा जुदा आदं रक मुरंनि फाइजाक मन बागलायनाय दिनैसिम खातुं खाजा तेहिंदा गने सामाहाय जों मोसाय कुलबायग्ला खायसि बर' हायके जों मोसाय कुलबायग्ला हायपानो जों बुबाग्रा रहमानि बुबाग्रानि टोकेन अफ लाभ बुबाग्रानि हामजाक मानो जों खाकुफुर बायके गसेनालायन होनो जे जों दिनाव फायले माने जों गतनि सिवनर अखुतुं माय आफान कुनुनिया दिप्रासर रिगने कांसा माय आफान कुनुनिया या बाक्सा हंके रिगने कांसा बायनो हा दफा फानानि बगै ति राजियंगो मिया कायसा आं जॉइनिंग प्रोग्राम लोक माने वा नाइन एमन एक्चुअली और रतनपुर तिनी जो रतनपुर बिशिवो जिनि बुखक जों आसक जाकसक सेबन अप जॉइनिंग प्रोग्राम बरक बायना हायमा दंगा बर प्रोग्राम खायसा मान खुमुलंगो लामाव खाय लामाव ओ एग्री ऑफिस गाना लामा ओ लामा से बरकनि साराति बनि जनसभा आमजे लामा के अरन तीन परसे बरक बामले तिनी जिन कायसा बिसिसक से बरनिस बहा जॉइनिंग से चिन बरक बांगो ताम प्रोग्राम हंके महा जॉइनिंग फो मेलुखा माननीय मुख्यमंत्री नेतृत्वे 113 फैमिली टाइप वोटर हंके 482 113 फैमिली वोटर हंके 482 जना जॉइनिंग खाइपो जों खुस खाइनाय लेखा ओ बिसि दंनि तं साबथां साबारो बीजेपी जॉइन खाइका जों खुस खाइनाय माने मानिक सरकारनि नेतृत्वे जे सिपिएम चालमानि हाय তিনি সেম এই মানিক সরকারनि নেতৃত্ব তিনি চলিত সেম মানিক সাহা যে সামনে কবে চলিত ডক্টর প্রফেসর মানিক সাহা সামনে কবে চলিত সরাই তিনি সেই 30-35 বছর সরকারनि যে কক সেম কায়দানে তিনি হাইনে হাই তিপ্রাসনা থুনাनि শুরু খায় আর শিকারি খরকটা মনকে তাবত জায়গা থাङो যে মানতै সঙ্গो जेला दानाफो तकुंनायफो तिप्रासनो सेस करनायफो ए शिकारी रक जरा फाके सायमानाय 2026 যখন বিজেপি যখন 00 এডিসি ও তকতি কাইনি মানথাং পড়ো আফরনো সাইমানায় নরক ন তিশান নারখাই খিতা রহনাইছে অরক নরক কোনজন 2026 তৃতীয় এডিসি নরক দখল খাইমাইয়া হাইছে তিপ্রামথা তংসাক চিনি বুবাগ্রা তংসাক কেবলি ক্ষমতা করে 2026 চলো তৃতীয় এডিসি চলো মেচেনি মানায় তাবসা জরা আছে এখন রখাইছে তাবসা জরা আছে এখো ও মাগনি মাথা রাংরি রে পাইমা বাই তিপ্রাসর পাইমানে ওয়ানসো হাইদা পাইমায়া
184 জন রাজাই থানে বংশরক এই বংশর আছে কালাইকে পাইমানা তাসাদি তাবক চিনি বসকাঙ্গ চিনি বোবাগ্রা তঙ্গ মহারাজ পদের কিশোর মানিক্য বাহাদুর তঙ্গ বন মেশানে নাসিক কালাইয়া আং গাসিমো সাকা কুমলং দখল কাইনে হিংকে ও টাকার জলা एरिया ती माथा নাই হইছে पहला आप टाकर जला को जीतना होगा लेकिन टाकर जला का लोग को जिताना जीतना इतना आसान नहीं है आप जीत के दिखाओ पहला उसका बाद हम खुमलुंग जाएगा है खुमलुंग तो खाइते ना बबोर फांग तो हैता हाँ नने फांग चुन बैठी की गला ए पुलिस न सनो तिनी केस हो ए टिप्रा मथन बनो तिनी जागा जागा केस हो बरमा दम के मान बले गुंडा तो मस्तान तो दम के मान बगे ning imang tanok di hase imang tanok de nijino flex hoboi nijino flex katano ti pramotane ke simane omot ti pramota kunin dikiri gla khaise ti pramothara bumagani warrior khoroksa no sengayang nani borobai fight thane botil jedi tong hase kaje norok tamana de tin 2026 শোনো শোনো ভোজন রসিক শোনো মন দিয়া ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও মালাই চিংড়ি মাংস কষা চেটে পুটে খাও আহা চেটে পুটে খাও আহা চেটে পুটে খাও লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট যে খাবে সেই বলবে লং তরাই বেশ লং তরাই সর্ষের তেল ঝাঁঝে স্বাদে তোমাকে চাই আহা লং তরাই বেশ আহা লং তরাই বেশ